팬들. 자, 조회수 올려줘. 너 그 쇼츠로 올려줄게. 뭐 이상한 짓 좀 해봐. 안돼요 쌤 진짜로요. 이거 진짜 올려요? 쌤 진짜예요? 없네. 아예 앞부분 잘랐어. 아, 선생님 편집 어떻게 하는지 우리 안 몰라가지고. 나와, 우리 안 와, 나와. 그럼 이렇게 니네 다 나오게 안 되는구나. 저 출연료 한 편당 100인데. 어이? 원? 저 1초당 100원인데요. 안 어. 된다. 좀 더 올려야겠다. 1초당 만원 할게요. 양쪽만 10만 원만 할게요. 저는 10,000원이어도 괜찮습니다. 쌤 저 이제 말도 안 할게요. 착한 쪽이야. 우리 저 어차피 멀리 잡아가지고, 이거 어차피 수업을 볼 사람은 없으니까. 멀리 잡아서. 시제 몇 개지? 공부 왜 안 하려고 하면 어떡해. 3개요. 시제 몇 개? 영어의 시제. 3개요. 3개. 또 다른 사람은? 맞힌 사람에게 먹을 걸 주겠다. 3개요. 2개요. 또, 세 개 아니에요? 3개? 현재 두 개. 시제, 과거 시제, 미래 시제 있잖아요. 왜? 얘 이거 밑에 보고 말했다. 자, 와 그래도 맞았습니다. 서우는? 세? 맞힌, 3개 넣어. 아 2개지. 2개라고 말해요. 맞힌 여러 명이 맞추면 여러 사람 다. 3개요. 3개요. 다 3개? 3개요. 다 3개. 또, 다른 사람은? 다세 왜 정? 다 3개요. 박정호 나면 저 쓰시면 어떡해요? 그 다음에 또, 다인이는? 네? 몇 개? 아, 3개. 다 틀렸네. 네 개. 4개. 어떻게 2개 할게요. 5개요. 2개 할 거예요. 봐봐. 2개요. 다 틀렸네. 안 가르쳐 주지. 네? 한번 기회 더 줘? 1,000개. 1,000개. 그래. 서우부터 몇 개? 네? 아니요. 아니, 맞춘 아, 사람한테. 얘부터 와야죠. 왜? 얘가 그냥, 얘 아니잖아. 얘는 아무나 먼저 해도 상관없지. 3개 줘. 또 3개 한다고? 틀렸다는데? 아니 아까 안. 틀렸다고. 한 번 더 기회 준다고. 근데 진짜 영상 올라가나요? 아니야, 그냥, 아니야, 안 올라가. 이거 어떻게 올려. 어떻게 올리냐고요? 학원 망하게. 3개 아니에요? 3개? 아니라고! 4개. 3개요. 5개? 4개. 4개. 3개. 자, 해봐, 서부터. 알았어, 정우야, 너 몇 개? 하나씩 골라. 저는 모르겠습니다. 잠시만요. 4개. 3개가 아니면 4개겠지. 4개 아니야? 4개. 2개야? 아니야. S. 2개면 이미 현재 가고 미래 딱 가고. 3개 아니면 4개 아니야. 자, 검서부터 하는 게. 어이없네. 영어 문장은 어떻게 이루어져 있어? 주어, 동사, 또, 목적어. 또, 부어, 또. 목적격. 사슬어, 수식어. 수식어지, 수식어. 수식어야. 이렇게 5가지로 이루어져 있어. 영어 문장은. 모든 것이 5가지로. 이걸 뭐라 불러, 이거를? 5가지 문장 공장, 성분이라고 불러. 사인 남친 오염식. 너는, 정우야, 너는 성분이 뭐야? 물 70%. 아니, 너 아들이잖아, 아들. 네, 그게 성분이에요? 어. 여기서 너 지금은 뭐야, 너는? 정우지, 그치? 예. 너가 집에 들어갔어. 그럼 너의 성분은 뭐야? 아들이요. 아들, 그래, 그렇지. 그치. 다인이, 정우, 여기선 다 혼자잖아, 그치? 집에 들어가면 자기 성분이 결정이 되지. 나는, 말이 이상하네. 아무튼 그거. 그래요? 그래서, 이렇게 들어가기 전 단계를 뭐라고 불러? 문장에 들어가기 전 단계를. 서우, 예림이, 서아, 이걸 다 뭐라고 불러? 이거를? 네? 이런 걸 뭐라고 불러? 1학년 일반. 젓가락. 품사라고 부르잖아요, 품사. 아. 혼자 있을 때, 혼자. 각각 있을 때, 그치? 단어가 설명이 쑥쑥 들어오지? 이상한 방식으로. 난 단어나 구인 줄 알았는데. 단어가 저 이럴 줄 알았는데. 단수 복수할 때 단자야. 그러니까 혼자 있는 거잖아, 혼자. 얘네가 문장에 들어오잖아, 그치? 아직 의식하면 안 되는데. 아직도 의식이 몇 년째 하는데 의식이 되네, 카메라가. 의식을 안 해야 되는데. 단어가 니네 혼자 있잖아, 그치? 일로 들어오니까 이게 되는 거잖아. 성분이, 그치? 그래서, 이제 품사 중에 이제 주어가 되는 거는, 누가 주어가 될까? 명사만 되는 거야, 명사만. 명사 되면 누구도 다 같이 되지? 대명사. 명사 대신하니까. 그 다음에 동사가 되는 것. 동사가 되는 거는, 원사? 네? 원사? 아니에요. 동사. 동사가 되는 건 동사지. 그냥 목적어가 되는 건? 어쩌라고. 목적어가 되는 거는? 명사. 명사만 되는 거야.
그럼 보호가 되는 건? 형용사요. 오, 어떻게 알았어? 오. 또. 형용사는 또 누구? 부사. 부사는 부록이지, 부록은 아무것도 아니잖아. 부록은 아무것도 아니지. 없으면 말고 있으면 좋고. 부록이지. 최다인이 명사라는 명사 했잖아. 아, 명사 안 했네? 명사지. 그래서 그런 노래도 있잖아. 명사 역할 주목보 그런 노래도 있잖아. 그래. 무언생이야 얘. 명사. 이렇게 된단 말이야. 그럼 수식어는 누가 되는 거야? 목적어. 왜? 목적어가 네, 왜? 잘못 얘기했다. 잘못 얘기했다. 부사. 부사지, 그치? 또 하나 더. 감탄사. 아니? 감탄사 따로구나. 정치. 아니? 봐봐. 명대동 형부. 언니한테 맞고 맞아요. 엄마가 있는 전접감. 전치사 접속사 감탄사. 이렇게. 얘네가 들어가서 주목보. 동사는 들어가서 동사. 수식 이렇게 되잖아. 그치? 자, 여기는 막혔어. 못 들어가, 얘네 셋은. 얘네만 일로 이렇게 오는 거야. 이렇게. 그래서 우리 동사는 그냥 동사니까 빼버려. 명, 형, 부가 문장에 들어가서 일하는 거지, 그치? 여기 명, 형, 형용사 하나 여기 있잖아. 명사 꾸며주는 게 누구야? 누구지? 형용사잖아. 그래서 형용사는 보호로도 쓰이고 명사도 꾸며주는 거야. 귀여운 애기 뭐야? 큐, 귀여운 소년. 베이비도 한 글자라도 줄여야지. 귀찮아서. 그치? 이렇게 되잖아. 그치? 그럼 소년이 귀엽다. 보이, is, cute. 이렇게 둘 다 되는 거야. 형용사는 이렇게. 명사도 꾸며주기, 수식어로도 쓰이고, 주어를 이렇게 보충 설명해 주지, 그치? 보어로도 쓰이고. 형용사의 두 가지 쓰임이라고. 그래서 그것도 똑같지? 아니야. 세지 말자. 옆으로. 분사가 뭐라 그랬지? 분사가? 무슨 문자라 그랬지? 나눌 문자. 그래. 동사가 뭐로 되는 게 분사야? 형용사 되는 게 분사야? 근데 왜 둘로 나눠져 있을까? 먹다. 형용사로 바꾸면 어떻게 돼? 먹는. 그치? 먹는도 있지만 뭐도 해야 돼? 자, 먹는 정우. 그러면 치킨은? 치킨은 먹는 거야, 먹히는 거야? 먹히는 치킨. 그치? 그러면 먹는 있으면 거꾸로 먹히는도 있어야 된단 말이야. 그 둘로 나눠졌다 그래서 분사라고 하는 거죠. 그래서 현재 분사랑 과거 분사로 나눠지는 거지. 현재 분사는 ing, 과거 분사는 ed. 이거는 하는, 이거는 되는. 이렇게. 형용사야. 분사는 동사가 아니야. 그러면 여기 형용사니까 똑같이 큐트랑 똑같겠네. 그러면은 자, 요리하는 엄마는 쿠킹맘이야, 쿡트맘이야? 쿠킹맘이요. 쿡트맘 아니야? 그럼 요리 되는 거. 그치. 쿡트맘, 그치. 그러면은 치킨은 프라잉 치킨이야? 치킨이요. 똑같잖아, 그치? 형용사는 똑같잖아. 요리하는 엄마, 튀겨진 치킨. 그러면 똑같지? 아니, 치킨 어떻게 쓰지? 아, 여기서 못 보내겠다. 에이, 그냥 이거 농담, 아니야. 예능으로 농담인 줄 알겠지. 둘 중에 하나로 생각할 거야. 이걸 누가 본다고 부모님이나 보신다면은, 아, 저 선생이 농담하는구나. 아니면은 치매구나. 둘 중에 하나라고 생각하시겠지. 치킨을 어떻게 모를 수가 있나. 봐봐. 쌤 예능으로 봐요. 그냥 이거 못 올리는. 아니야, 그거. 자, 그래서 봐봐봐. 그럼 이거 똑같잖아. 그치? 명사를 꾸며주고, 그 다음에 엄마가 요리하는 중이다. Mom is cooking. 똑같잖아. 형용사니까. 그치? 그 다음에 튀겨진 치킨, 치킨이 is fried. 똑같잖아. 그치? 똑같지? 그럴 때
그럴 때, 자, 이렇게 현재 분사, 하는 의 형용사가 이렇게 비동사와 만난 거를 뭐라고 불러? 네? 정우야, 예. 진행형이 영어로 뭐야? 진행형 어떻게 해서 진행형이야? ING요. 진행형이 뭐야? 하고 있는 거. 아니, 영어. 어떻게 하면 진행형이야? 비동사 플러스 아니. 오이. 아, 네가 ING라며. 나 알고 있었지. ING는 현재 분사야, 그치? 형용사야, 그냥. 왜 형용사가 왜 진행형이야? 이상하지, 그치? 네. 네. 응. 영어에서 영어 문장은 둘 중에 하나야, 무조건. 뭐지? 비동사인 문장과 일반 동사인 문장, 이둘 중에 하나야. 부정문 만들고 의문문 만드는 것도 다, 이거는 무슨 문장, 무슨 동사인 문장이야, 이 문장은? 당연히 비동사 문장이지, 그치? 이거 부정문 못 만드는 사람 없잖아, 그치? 그럼 이거를 못 만들 이유가 없지, 그치? 쿠킹은 아무 상관없지, 얘는 형용사니까. 그래서 이렇게 그럼 비동사랑 현재 분사가 만났을 때를 진행형이라고 하는 거지. 그러면 비동사랑 이렇게 과거 분사가 만났을 때는 뭐라고 부를까? 과거분사? 자, 이게 하는이잖아. 엄마는 요리하는 중. 진행형이라고 부르지. 비동사랑 현재 분사가 만났을 때, 비동사랑 과거 분사가 만났을 때는 이게 되는이잖아. 이걸 뭐라고 부르냐면 이제 2학년 교과서에 나와 이제. 쌤이 독해하면서 이제 몰라서 니네가 독해를 못해서 쌤이 몇 번 한 사람들은 있거든. 이렇게 비동사랑 과거분사를 PP라고 부르지, 그치? PP가 만나는 거를 뭐라고 부르냐면 수동태라고 불러. 들어본 거 같지? 그러니까 이것만 이렇게 되면은 얘가 이렇게 하는 게 아니라 거꾸로 해석을 하는 거야. 치킨이 튀기다가 아니라 튀겨진다. 이렇게 하는 거. 이걸 수동태라고 하는 거야. 비동사랑 현재 분사가 만나면 진행형, 비동사랑 과거 분사가 만나면 수동태. 이렇게 되는 거야. 형용사 하다가 새인 거야, 지금. 이렇게 이상한 대로. 여유가 있잖아. 이렇게 하니까 쌤이 여유가 있으니까 막 그냥 니네 그동안 막 알려주고 싶었던 거 막 알려주면 되겠다. 와, 솔직히 이 정도면 쌤 학원비 40만 원 내야 돼요. 아니지, 50만 원 내야지. 예? 거의 망한다요. 자, 야, 들만 해도 대기야. 뭐 이렇게 오징어 땅콩이라도 줄까? 네. 뭐 관전 재밌게. 했어요. 자, 뒤로 돌려. 예. 자, 분단장이 뒷사람에 돌려. 박정호한테 다 먹을 것 같은데. 아이, 정우 그런 사람 아니야. 다인이 눈빛 봐. 예. 응? 밥이 될 만한 거 없어요? 저 지금 약 먹어야 되는데. 이거 밥 계산하기는. 햇반 있잖아요, 여기. 어디 알았어? 오! 네, 그때 말씀해주셨잖아요. 제가 발견했어요. 네, 맞아, 네. 이름 줘요? 쌤 밥 안 드시고 일하시죠? 응. 저도 약 먹어야죠. 밥 먹어야, 잠깐 먹을 때 저거. 쌤이 쌤 지금 살이 안 드세요. 드시는 이유가 있어. 살이 안 쪘다고? 쌤 근데 저희 아니야. 자, 여기까지, 자, 봐봐, 잘. 네. 깜짝깜짝 놀래, 이런 거 가르쳐 주면, 새로운 애들은 평소에 생전 못 배워봤던 거거든. 고등학생들이. 잘난 척 하는 거야. 아, 진짜로, 근데. 진짜 50만 원. 진짜 놀랜지 어쩐지 모르겠는데, 내 느낌이야. 진짜 다 내보내요? 어? 진짜 다 내보내요? 안 내보내. 안 내보내. 이거 못 올리죠? 아니, 올려도 되지. 아니, 안 올리시면 안 돼요. 제발. 진짜요? 알았어, 안 올릴게. 치킨 스타일 모르는 영어 선생님 하면 안 돼요? 쌤 광고 안 들어와요? 아니, 쌤 이런 식으로 하지 마, 가면은 망했어, 무조건, 지금. 무조건 돼요. 그렇대요. 재미있게. 약 같은 약 광고. 오늘 좀, 니네한테 그냥 하소연 좀 할게. 네. 네? 아, 뭐 좀- 가소연 차였어요? 뭘 차요? 결혼한 사람이. 쌤 원래 이혼 당했냐고 물어봐야지. 차였냐고 물어보면 어떡해. 이혼 당했어요? 그래. 뭘 차요? 옛날에 한 두 번 차여봤나? 살면서? 아유. 근데 쌤 같은 얼굴에 차일 수가 있구나. 그렇지. 거의 있을 수도 없는 일이지. 왜? 그럴 수
맞는 말이어서 웃긴 거예요. 그러니까. 아, 맞아. 지금 초등학교 선생님을 한 2번 만난 적이 있었는데. 아, 깜짝이야. 초등학교 선생님한테 잘했다는 거야. 한 명한테 차이고 한 명은 그냥 어쩔 수 없이 못 사귀고. 맞아요? 한 번에 2명이 차였어요. 초등학교 선생님한테 잘했어요? 아, 초등학교 선생님을 한 2명을 만나본 적이 있다고. 아, 쌤 충격으로 표 떨어뜨리신다. 실제로 초등학교예요? 아, 그 아니, 서울에 옛날에 쌤 어렸어. 쌤 대학원 다니고 그럴 때, 서울에 있을 때. 쌤 그래서 뭐 먹을 거 없어요. 아, 진짜. 쌤이 아, 우리한테 진짜 같은 놈아. 먹을 게 어디, 그래. 여기가 무슨 편의점이니? 먹을 걸 찾게 자꾸. 네. 가만 아, 하소연 하려다 말았구나. 네, 계속 해주세요. 아. 쌤 설. 아, 오늘 이제 학기 초라 파트 나오는 거 아니에요? 그 새로운 애들이, 아, 또 명반, 아니 새로- 명반이. 새로운 은찬이 때 누가 괴롭혔어요? 은찬이 괴롭히면 네가 좀 혼내줘. 얘가 맞을 거예요. 니네 도와줘야지 와서. 저요. 좀. 그냥 우리가 이렇게 다 가면은 이제. 저가 지금. 니네 다 도와줘. 은찬이 맞으면. 네. 그럼요. 제가 진짜 맞는 걸 봤다. 응. 그럼 똑같이 때릴게요. 은찬이를 옆에서 같이 개라. 아니, 은찬이 말고요. 아, 쌤, 왜 미치겠다. 나는. 왜요? 남들은 다 딸 바보가 된다는데 나는 솔직한 마음인데 그냥 아들이 더 귀여워. 아니 그 사람 마음이죠. 그쵸. 나중에 집에가 애들 크면은 딸이 그때 또 딸이 당연히 훨씬 더 살갑지. 막 너무 좀 귀찮아, 좀 딸은. 너무 막 너무 막 이렇게 그래, 치대거든. 딸이 안 좋은 이유에 아들이 없어. 아 정순이 가만 있어. 그 집에가 이제 애들 자고 있잖아. 그러면 둘이 자고 있으면은 은찬이는 이렇게 볼을 한번 쓰다듬게 되는데 은솔이는 그냥 안 보고 그냥. 아니, 근데 그거는 당연한 거죠. 왜? 은찬이 이렇잖아요. 아, 그리고 이게 좀 딸이 보면은 그래서 삐질 것 같기도 해. 저기 있구나. 핸드폰 바탕화면도 아들로 해놔가지고. 아니 너무 닮았어요. 쌤 이러고 있는 사진 보니까 아들이랑 똑같이. 딸도 이러고 있고 아들도 이러고 있으니까 똑같아. 법원에서? 근데 쌤 그러고 있지 않았어요? 갑자기 우와. 무슨 카톡 프로필 보니까. 덕분이가 사랑하는 거면 감긴 했어요. 그래서 그 몇 명 있어가지고 하다 보면은 처음 온 애들은 좀 막 가르쳐줘야 되잖아, 그치? 하소연이 이렇게 빨리 끝난다고요? 하소연 끝? 지금 하고 있는 거 아세요? 아. 이렇게 막 하다 보니까 또 맨날 쌤 자꾸 결심을 하는데도 자꾸 니네도 쌤이 늦게 들어왔잖아. 또 자꾸 늦어져가지고 미안해 죽겠어. 좀 삐지네. 미안할 필요 없습니다. 저희 좋아요. 네. 니네 말고. 진짜 많이 알려주시고 오셔야 돼. 저희 이제. 쌤 아들 딸들한테요? 쌤이 아니 진짜 막 끊는 중간에 좀 차라리 좀 일찍 끝낸다고 생각을 하고 해야 되는데. 쌤 근데 돈 잘 버시잖아요. 그게 그걸로만 해도 아들 딸은 좋을걸요? 아니 그 아들 딸 얘기 아까 우리한테 끝났어. 아들 딸 얘기 아까 끝났어. 니네한테 미안하다고 다들 쌤이 이렇게 제 시간에 빨리빨리 못해서 괜찮아요. 더 늦게 오셔도 돼요. 미안하다고. 아까 앞에 애들에도 앞에 새로운 애들이 몇 명 있다 보니까 걔네 뭘 좀 하고 하다 보니까 늦어져가지고 또. 1시간. 고마워. 이해해주면 고맙지 쌤이. 응. 아 2시간은 안 돼요. 이해해주면 고맙지 쌤이. 2시간 뒤에 저희 집에 갈 거예요. 1시간 반 정도 늦게 오셔도 쌤이 그러니까 항상 그럼 왜 오냐? 바로 가냐? 최선을 다하려고 한단 말이야. 그러니까 고3도 지금 한 과목 한 명이 하는 과목이 있어. 걔 하나 쌤한테 배우려고 하니까 쌤이 최선을 다해서 가르쳐 줘야지. 그 한 명을 위해서. 그 고3 거는 힘들단 말이야 원래가. 근데 옛날에 이렇게 딱 2명이 다니던 학년이 있었거든? 근데 어떤 애네 어머니가 걔네를 자꾸 내쫓으라는 거야. 군자녀였어. 둘 다 군자녀였는데, 얘네를 내쫓으래. 얘네 둘 때문에 딴 애들이 안 온다고, 나보고 막. 자기 딸이 있고 아들이 있는데, 자기 딸 아들도 보내고 있는데, 그렇게 막 앙숙이 돼갖고 막 싫어해가지고 막 내보내래. 1년 내내 나보고 쪼르는 거야. 얘네를 내보내라고. 그 내가 어떻게 내보내? 무서운
여자애들인데 어떤 어머니가 학부모님이 내가 이 학부모님이 막 자기가 막 소개해줘서 막 우리 학원에 오게 하고 막 이렇게 한다고 몇 명 소개도 해줬어. 근데 얘네가 있기 때문에 뭐 몇 명이, 3, 4명, 5명이 못 오고 있다는 거야. 저희 학년이에요, 여자 2명이? 아니야. 예전이에요? 조금, 니네 위에 학년. 아니야, 지금 고1. 지금 고1. 그럼 위에 맞네요. 위에 맞아. 왜 웃어요? 아니, 맞길래. 내보내라는 거. 그래서, 아니, 솔직히 말해서, 쌤한테 배우겠다고 왔는데, 얘 한 명 때문에 100명, 1000명이 못 온다고 어떻게 얘를 나가라 이렇게 할 수도 없지. 근데 그치. 1000명이 올릴 수 그러면 있는데. 마음속으로는 내보내고 싶을 것 같아. 아니야. 그렇지 않았어. 나한테 쌤한테 배우겠다고 왔는데 어떻게 뭘 내보내? 진짜 돈 벌려고 하시는 아니, 돈 벌려고 할지. 치려고 하시니. 그러니까. 미쳤냐? 돈 벌려고 하지? 당연히, 아니, 이렇게 돈 벌려고 하는 건 하는 거고 아닌 건, 근데 이렇게 사람이 그 도덕적으로 긴 건 기고 아닌 건 아닌 거지. 미쳤냐고 하는 사람. 아니, 맞잖아. 아니, 야, 저는 그런 쌤이 좋아요. 자선사- 쌤한테 욕좀 했으면 좋겠어. 자선사업, 그렇지. 너도 그래? 니네 변태니? 욕먹는 거 좋아하게? 아니 어? 하잖아요. 뜻이 아니잖아요. 쌤, 은찬이 엄마가 옛날에 학원 강사였는데, 찰지게 욕을 잘했는데. 그래갖고 인기 강사였어. 애들이 욕 좀 해달라고 막. 와, 어. 저희 과학쌤이거든요. 근데 과학쌤이요. 남자한테는 네, 욕하는데 여자한테는 안 한다고. 그럼, 남자가 욕하면 잘못, 근데 여자 선생님이 욕하면은 뭐, 재밌게 하면은 별로 막, 이렇게 막 맨날 이렇게 안경 올리는 척 하면서 막 이렇게 막, 그랬다고 맨날 얘기해. 근데 지금 이제 여자들은 그러니까, 그래서 우리나라에 아기를 안 낳잖아. 왜요? 여자들이 애를 낳으면 경력이 단절돼 버려가지고 네? 참 하던 일을 그렇게 잘 나가던 강사였는데 은찬이 엄마가 의정부 대성학원 강사였어. 와. 근데 그렇게 인기 강사고 막 그랬는데 아무것도 못 하잖아. 지금 그 애기를다가 괜히 미안한. 아니 괜찮아. 난 괜찮아. 진짜 솔직하네. 나 너무 좋아. 자기는 돈 난 괜찮다고. 여자들 입장에서 그렇다고, 그치? 벌려야 돈 벌려고 하지. 아니야, 좀 더 진지했어. 근데 아니, 돈 버는 건 버는 거고, 이게 도덕적으로 아닌 건 아닌 거고, 맞는 건 맞는 거잖아, 그치? 그래서, 진짜, 좀 쌤좀 띄워주려고. 그러니까 띄워주려고. 그 분하고 지금 지금 안 봐, 이제. 안 보는 사이가 그 됐어. 어머니 나가라고. 여기서. 쌤 계속 다녀요? 안 다니지. 어떤 일이 있었냐면, 걔네 둘이 있었어. 네. 그 집에 딸이 있어. 딸이 한 살 어려 얘네보다. 얘네랑 마주치지 않았으면 좋겠대. 그 이유가 없는 거예요. 싫어해. 그냥 싫어해. 뭔지 몰라. 싫어해. 그래서 얘네를 쌤이 어떻게 하다 보니까 얘네가 조금 하던 게 시간이 남아가지고 조금 보충할 때가 있었어. 그래서 이렇게 같은 2명밖에 안 되니까 잠깐 한 1, 20분 같은 교실에서 있었던 적이 있었어. 바로 열받아갖고 전화 와가지고 다 애들 내보내고 자기 아들도 이유가 있었거든. 없어요. 아들은 몇 살인데요? 막 싫어하는 이유가 없어요. 그냥 싫은가 봐. 선후배 사이니까 무섭지 않을까? 맞아, 선후배 사이였어. 아니 얘네가 싫어하는 거 친 엄마 싫어하니까 얘도 싫어하는 거야. 네? 어머니는 왜 싫어해? 어머니는 그러니까 군 가정인데 자기가 선배다 이거야. ROTC 제대한 사람인데 오. 얘네 아버지가 네? 이분들 아버지는 현역 ROTC 출신 군인들이고 장교들이고 얘네 아버지는 아버지를 ROTC 나왔지만 지금은 제대하고 군인 안 하고 딴 일 하고 있는 자기가 선배 노릇 이렇게 막 하려고 선배 노릇 하려는데 왜 그게 뭐야? 학원 다니지 말라는 몰라. 근데 자기들끼리 뭐 해서 꼴보기 싫었나 봐 그냥. 그 되게 막 이렇게 그러고 욕했어. 막 군 가정을 막 뭐라 그랬어. 저 사람들은 금방 갈 사람들인데
여기 토박이들한테 쌤이 잘해야지 군 가정들한테 잘해서 뭐 하냐고. 아니 근데 그게 무슨 그게 상관이 아니라 쌤한테 한 명 단 한 명이라도 쌤한테 배운다고 왔는데, 그치? 나가라고 뭐 어떻게 말을 해. 스스로 만약에 쌤이 마음에 안 들어서 나가는 거는 나가는 건데 내가 나가라고 못하지. 쌤 저희 고3까지 다녀도 돼요? 안 돼. 그래서 봐봐, 여기까지야. 자 봐봐봐. 진짜 안 된다고요? 아니야. 아, 자 이렇게. 지금 갑자기 수업에 들어간다고. 시간이 갑자기 시계를 보니까 또 헛소리 하다가 5분 남았는데. 어. 아 5분? 근데- 아니 그냥 시간만 얼마 안 남은 그냥 한 하자. 번만 더 해주시면 안 돼요? 어차피 안 끝나요. 수업 끊기는 거 아니면 5분 동안 욕해주세요. 5분 동안. 네, 피드백 좀 해주세요. 욕하면서. 네 지금 이제 29분이에요. 이렇게 하고 봐봐. 봐봐봐. 아니야 조용히 봐봐. 쌤 좋대. 그래 수업 끝나고 얘기해 줄게. 그러면 이거 잡아봐. 이거 잘 기억해야 돼. 이제 별거 아닌데 안 들으면 뭔 말인지 잘 모르거든. 쌤이 아까 여기에 막혔다 그랬잖아, 그치? 이렇게 해서 영어 문장에서 뭔 쓰임을 갖는 애들은 명사 항상 이거 3개. 이게 모든 이제 너네가 세상 나가서 어른 돼서까지 영어 할 때 기본이야. 이게 출발점이야. 동사는 그냥 냅둬버리고, 그 다음에 얘네들은 못 들어가. 얘네들은 하나 전적값은 없잖아, 그치? 그럼 얘네들은 어떻게 들어가느냐? 자, 감탄사는 아예 문법 시간에 배우질 않아. 필요 없어, 이거는. 전치사는 얘네는 뭔가 자 가공을 해야 돼. 가공을 한단 말은 다른 단어랑 이제 함께 묶여서 올라가서 얘가 되거나 얘가 된 후에 문장으로 들어가게 돼 있어. 그럼 이거 뭐 간단히 볼까? 전치사는 자 기억나는 사람 있니? 무슨 전자에 무슨 치자야? 그치? 누구 앞에 오기 때문에 전치사라고 한다 그랬죠? 명사. 그렇지. 이렇게 이런 애들은 혼자 못 쓴단 말이야. 무조건 명사 앞에 와야 돼. 거꾸로 말하면 전치사 뒤엔 반드시 명사 있어야 돼. 그치? 그래서 이렇게가 한 단어가 되는 거야. 그럼 혹시 기억나니? 이건 단어라 그랬잖아. 혼자라 그랬잖아. 그치? 단어가 여러 개가 모여가지고 문장 속에서 한 단어처럼 쓰이는 거. 한 단어가, 그 2가지가 있지. 자, 한 단어, 명사나 형용사나 부사처럼 쓰이는 거. 그게, 맞아. 구와 절이지, 그치? 구는 뭐고, 절은 뭐지? 구는 속에 주어 동사가 없는 거. 절은 속에 주어 동사 있는 거. 구의 종류는 몇 가지야, 그러면? 2가지. 여기 나와 있잖아. 얘네 3가지 일한다 그랬잖아. 일하는 애가 얘네 3개잖아. 그치? 구에는 3가지, 명사랑 똑같은 일 하는 명사구, 형용사구, 부사구. 절도 3가지, 명사절, 형용사절, 부사절 이렇게 되는 거. 그럼 전치사는 이렇게 돼서 들어가서 뭐가 되냐면 수식어가 돼. 무조건. 수식어가 된다는 건 누가 되거나 누가 된다는 얘기일까? 형용사가 되거나 부사가 된다는 얘기. 그럼 접속사는 어떻게 들어갈까? 이렇게 있어야 문장이지, 그치? 자, 하나 더 쓰고 싶어. 하나 더 쓰고 싶어. 어떻게 해야 돼? 앞에 접속사, 그치? 앞에 붙이는 접속사 다 알고 들어가야 돼, 그치? 앞, 뒤, 사이 다 들어갈 수 있어. 하나 더 쓰고 싶어. 달고 들어가야 되지, 그치? 그래서 최종적인 문장이, 자, 이렇게, 이거 절이라 그랬지, 이 덩어리를, 그치? 이게 절이 3개로 이루어진 문장이 됐어. 근데 접속사 하나는 여기 있고, 하나는 여기 있어. 셋 중에 누가 주인이야? 그래. 이 원래 있던 애잖아. 앞에 없는 애가, 그치? 원래 지키고 있던 애가 집주인이지, 뭐야, 그치? 얘가 무조건 주인이야. 주인인 절, 주절. 그러면은, 얘네 달려있는 애들은 다 뭐라고 부를까? 주인 밑에 속해 있는 애들이잖아, 그치? 종이지. 주인 밑에 있는 게 종절 아니고, 자, 종속절이라 그래. 그러면 또 똑같이, 문장에서 이 일을 하는 건 이 5가지잖아. 자, 얘네도 들어가서 뭔 일 해야 될 거 아니야, 그치? 무슨 일 할까? 명사가 하는 일을 하거나, 형용사가 하는 일을 하거나, 부사가 하는 일을 하겠지, 그치?
그러면 얘가 들어가서 주목보가 됐어. 그럼 누가 하는 일이야? 명사가 하는 일이지. 명사, 절. 형용사가 하는 일을 했어. 형용사, 절. 부사가 이제 부사, 절 이렇게 되는 거야. 요게 요건 거야. 요게 요거야. 그러니까 이 접속사는 뒤에 주어 동사를 달고 올라가는 거지, 위로. 위로 올라가서 셋 중에 하나가 되는 거야. 이렇게. 그치? 그러니까 명형부야. 항상 명형부. 문장에서 하는 일은 여기 전적감은 없단 말이야. 명형부고, 그러면은 동사는 왜 이렇게 생겼을까? 자, 동사, 왜 서술어라 그래야 되는 거 아니야? 우리말은 서술어라고 하잖아. 그치? 왜 동사는 동사라고 그냥 저렇게 하지? 나는 달린다. 누가 서술어야? 나라고? 서술어. 서술어지, 그치? 영어로 치면은 얘가 동사 맞지? 그럼 영어로 해볼까? I run. 누가 동사야? 이거 아까 쌤이 거기 중3의 그 나윤이 걔 소정이한테 이걸 가르쳐 줬더니 자기가 옛날에 한번 물어본 적이 있었대, 이거를 학교 선생님한테. 그랬더니 우리 학교는 그렇게 하기로 했다고 그러더라고. 니네도 혹시 학교 선생님한테 한번 좀 뻔뻔한 사람이, 정우 같은 사람이 한번 물어봐봐. 은근슬쩍 한번 떠봐. 이거 아시는지, 학교 선생님이. 왜 왜 영어에서 서술어라고 안 하고 다 어짜 붙는데 왜 동사라 그래요? 이렇게 물어봐봐. 그치? 원래는 주어, 서술어, 목적어, 보어, 수식어 이렇게 돼야 되잖아. 그치? 근데 우리 영어는 주어, 동사라 그러잖아. 왜 그러냐고 한번 여쭤봐봐. 안담이쌤은 다 아실 것 같습니다. 이제 대부분 모르실 수 있어. 배웠는데. 원어민 쌤한테 뭐 게임 뭐 어떤 자, run이 영어에서 동사지, 그치? 그 다음에 국어로 치면 서술어 맞지, 그치? 자, 그러면은 나는 예쁘다 해보자. 누가 서술어야? 예쁘다가 서술어지. 동사 아니야? 죽었다 깨어나도 예쁘다가 동사는 아니지, 그치? 자, 영어로 해볼까? I am pretty. 누가 동사야? 동사지. 얘가 서술어인 거야. 얘는 보어라고 따로 있지, 그치? 그러니까 자, 우리말은 동사만 서술어가 되는 게 아니지. 다른 것도 들어가서 서술어가 되는 거지, 그치? 그러니까 똑같지 않단 말이야. 근데 영어는 어때? 이놈이 밖에 있어도 동사, 들어가도 동사. 이놈이 밖에 있을 때도 동사, 들어가도 동사. 이렇게 되는 거야. 똑같은 거야. 영어는 동사만 들어가서 동사가 되는 거야. 그대로 들어가는 거야. 이름만 똑같은 게 아니라 그대로 똑같은 거야. 밖에 있으나 안에 있으나. 근데 우리말은 서술어랑 동사가 같은 말이 아니잖아. 그래서 서술어가 필요한 거야. 영어는 그냥 그대로 동사. 알았디? 네. 밖에랑 안에가 똑같아. 그러면 이제 아까처럼 주어는 명사가 된다, 목적어는 명사가 된다, 이렇게 찾아줘야 되잖아. 그럼 동사는 누가 되냐? 필요 없지, 그치? 똑같으니까. 그럼 동사에서 뭘 배워야 될까? 동사에서 뭘 배울까? 비슷한데? 미국 사람이 우리말 배웠어. 놀다를 배웠어. 놀다란 동사를. 나는 내일 정우랑 놀다. 진짜요? 무슨 말인데 내가. 나는 어저께 정우랑 놀다. 나는 지금 정우랑 놀다. 말이 너무 이상하잖아, 그치? 뭐 어떻게 해야 돼? 놀았다, 놀 것이다, 노는 중이다, 놀아왔다, 놀아오는 중이다, 놀아오는 중일 것이다. 막 바뀌잖아. 몇 가지로 바뀌게, 우리말은? 맞아. 몇 가지로 바뀌게? 많이. 맞아. 정답이야. 나도 몰라. 많이 바뀌어서 나도 몰라. 영어는 몇 가지로 바뀌게? 영어는 딱 정해져 있어. 네, 5가지. 영어가 더 쉬워, 그래서. I love you. 어때? 요게 동사지, 그치? 네. 가장 기본형이잖아, 그치? 자, 어떻게 바뀔 수 있냐면, 일단 처음에 뭘 추가할 수가 있을까? 비동사. 앞에 뭘 추가할 수가 있어. 네? 부동사.
아까 그랬지, 쌤이 이렇게 영어는 무조건 비동사의 문장과 일반 동사의 문장으로 나눈다고. 두 개는 같이 절대 오면 안 되지, 그치? 근데 필요에 따라서 얘는 무조건 있어야 되고, 필요에 따라서 앞에 뭐가 있을 수 있는 거야? 도와주는 동사, 그치? 이렇게. 그래서 영어의 동사의 종류는 세 가지인 거야. 그럼 요 앞에 can 같은 거 올 수 있잖아, 그치? 이렇게. 그럼 조동사가 올 수가 있어. 그 다음에 시제가 바뀔 수가 있는 거야. 사랑한다, 사랑했다, 사랑할 것이다, 이렇게. 그 다음에 마지막에 아까 쌤이 했던 그게 될 수가 있는 거야. 수동태가 될 수가 있는 거야. 그럼 만약에 여기는 I love지만 I am loved가 됐어. 아까 그거지, 그치? 그럼 나는 사랑한다가 아니라 나는 사랑받는다, 이렇게 해석을 하는 거야, 수동태는. 그래가지고 그 다음에 이제 시제 아까 니네가 몇 가지라고 그랬지? 봐봐. 조동사는 우리 알지, 대충. 그 다음에 수동태도 있고 이렇게 바뀌거든. 영어 동사는 이렇게 여기 딱 정해져 있어, 틀이. 요만큼밖에 안 바뀌어. 요밖에 없어, 절대로. 자, 시제가 이제 몇 가지일까? 세 가지일까? 현재, 과거, 미래. 됐지, 그치? 자, 여기가 이거를 그냥 현재, 그냥 과거, 그냥 미래를 단순 시제라 그래. 단순 현재, 단순 과거. 사랑한다, 사랑했었다, 사랑할 것이다. 현재는 어떻게 써? 이것도 현재지만 누구도 현재지? 러브도 이거 현재잖아, 그치? 어떻게 해도 현재야? 아니야, 이건 일반 동사 갖고 하고 있지? 그럼 비동사를 만약에 이렇게 하면 이거 갖고 따로 할 수 있지, 그치? 자, 뭐도 현재지? 이것도 현재지만 아니지, 러빙은 동사가 아니지? 지금 동사 변화하고 있어, 우리는. 이것도 현재잖아. 그치, 그치? 그리고 과거는 뭐야? 미래는 뭐야? 조동사를 더해서 만들지, 그치? 이렇게. 그 다음에 뭐가 있냐면은 이제 우리가 배우게 될 완료가 있어. 완료는 동사 모양을 이렇게 만드는 거야. have 플러스 pp로 만드는 거야. 완료는 뭐냐면 이렇게 되는 거야. 이렇게 했으면은 그 다음에 우리가 알고 있는 거 1학년 때 배웠던 거 뭐야? 진행 시제가 있는 거야. 진행형은 어떻게 만들어? 비동사를 쓰고 ing. 그러면 현재 완료, 과거 완료, 미래 완료도 있는 거고 현재 진행, 과거 진행, 미래 진행도 있는 거야. 지금 몇 가지야, 현재? 현재 몇 가지지? 9가지잖아. 그치? 또 있어. 완료하고 진행이 합쳐진 완료 진행 시제라는 게 있어. 그 완료 진행은 봐봐봐. 완료가 쓰인 뭐라 그랬지? have 더하기 pp를 쓴다 그랬지. 진행은 뭐였지? bing라 그랬지. 자, 더하기하고 여기 하나를 겹쳐 쓰는 거야. b 더하기 ing. 이렇게 하면 완료 진행형이 되는 거야. have 내려오면 뭐가 되지? have지. 비동사 더하기 pp는 뭐지? 비동사의 과거분사 뭐야? 기억하는 사람? 비동사의 과거. 그럼 과거지. 비동사의 pp니까 과거분사지. 아니? 생각나는 사람 없어? 아니? 비듬? 뭐라고? 뭐지? 알 텐데, 쌤 말하면 알 텐데, 그치? 비동사의 동사 원형은 누구야? B잖아, 그치? MR이즈는 현재형이고, 과거는 was, were이고, 그 다음에 과거 분사. 힌트 줄게. 요까지 맞아. 비건? 비건? 이거잖아, 이거. 아. 생각나지? 빈. 그 다음에 ing. 자, 이렇게 하면 완료 진행형이 되는 거야. 이게 have, been, ing가 되고, 봐봐. 자, 다 끝났어. 이 완료는 우리말로 내일 다음 시간에 자세하게 배울 건데, 해왔다라고 해석이 되는 거야. 진행은 우리 다 알지? 하는 중이다고. 자, 해왔다랑 하는 중이다 더하니까 뭐가 될까?
해왔다랑 하는 중이다 합쳐봐. 우리말로. 대화타는 중. 해왔다 하는 중이다. 뭐 1시간 동안 수영을 했어. 지금도 하고 있어. 중이다. 해왔다랑 하는 중이다 합치면 뭐가 될까? 맺는 중이다. 아니 우리말인데 해왔다 하는 중이다. 나는 공부를 해왔고 지금도 하는 중이야. 영어 공부를 해왔고 하는 중이야. 그러면 했었고 해는 중이야. 나는 영어 공부를 뭐하는 이다. 해오는 중이다. 그래 해오는 중이다. 오 마이 갓. 자 이거 맞추고 놀랬어. 그럴 리가 없는데. 자 해오는 중이다. 해오는 중이다가 돼. 이렇게 생기면 해오는 중이다가 되는 거야. 그러면 이것도 뭐야? 현재 완료 진행, 과거 완료 진행, 미래 완료 진행이네. 12는 영어의 시제는 12시제라고 하는 거. 12시제. 세 개냐 네 개로 써. 까먹지 마 이제. 어디 가서 이거는 불변의 진실이야. 아이고야. 누가 물어보면 12시제입니다. 우리 3개하고 4개잖아. 4, 3, 12. 그래. 12시제야. 안 맞네. 알았지? 네, 12. 그럼 이제 2학년 첫 번째가 요거 간단하게 배우고 요거가 배우는 요 완료 시제 요걸 배우는 거. 알았디? 네. 저 까먹지 마. 다음 시간에 물어본다. 네? 갑자기 물어본다. 시제 몇 가지냐고. 12가지요. 오. 아 지금은 당연히 알지. 자, 가. 야야 4, 3, 12로 외우는 거야. 4, 3, 12. 자 적으면 좋은데 그냥 가고 요거는 다음 시간에 쌤이 다시 또 하면서 또 얘기할 거니까. 좋습니다. 응. 근데 뭐가 내리막 좋았다. 보내줘라. 야. 네가 제일 많이 나온 거. 좋았다. 내리막 보내줘라. 12시제, 역시 12시제, 모범생 12시제, 인재림. 12시제. 아, 그랬어. 부부들이 얘네들은 여기 쌤 아니야, 나. 쌤 거다. 저기 아, 맞네, 쌤 맞네. 누구래? 저 안내 또 왔어. 아, 저 봐봐. 뭐라고 써있나 봐봐. 견등이. 네? 그래요. 점등이 아들. 왜? 아빠 언제 가냐고? 아빠 좀 이따 가. 아빠 11시 반. 갔다 왔어? 야, 그거 다 거짓말이야. 안 올 거야 아빠. 의정부 갔다 왔어? 이 정도? 그렇지. 기다릴 거야? 잘 거야? 자. 잘 키 커요. 자고 있어. 아빠 가서 깨울게. 깨우지 마요. 왜 깨워요? 자라고 하는 거야, 그냥. 쌤 나쁜 남자. 알았지?